హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారు? నేను రీసెంట్గా K9 వైర్లెస్ మైక్ అయితే ఒకటి తీసుకున్నాను నా యూట్యూబ్ ఛానల్ కోసం. సో నాది తక్కువ బడ్జెట్, అలాగే న్యూలీ స్టార్ట్అప్ ఛానల్ కాబట్టి నేను తక్కువ బడ్జెట్లో ఒక 1000 రూపాయల్లో అయితే నేను ఒక కాలర్ మైక్ అయితే నేను తీసుకున్నాను అనమాట. సో దీని అన్బాక్సింగ్ అలాగే రివ్యూ అనేది ఈ వీడియోలో చూద్దాము. వీడియో చూసే ముందు ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే ఒకసారి సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. సో ఈ ప్రోడక్ట్ అయితే నేను అమెజాన్లో తీసుకున్నాను. నేను బుక్ చేసింది అయితే ఒకటైతే నాకు డెలివరీ అయింది ఇంకొకటి అనమాట. సో అంటే నేను బుక్ చేసింది మై బెస్ట్ వైర్లెస్ మైక్ అనమాట అది. కానీ నాకు డెలివరీ అయింది మాత్రం K9 వైర్లెస్ మైక్ అనేది డెలివరీ చేశారు. సో ఇది బ్రాండింగ్ కూడా డిఫరెంట్గా ఉంది. సో ఇది చైనా ప్రోడక్ట్ అనుకుంటున్నాను నేను. దీనిపైన లోగో అంటే దాని నేమ్ చూస్తే చైనా ప్రోడక్ట్ లాగా అయితే నాకు అనిపించింది. ఒకసారి ఈ ప్రోడక్ట్ యొక్క ఈ కవర్ తీసేసి ఒకసారి అసలు ఇది లోన ఇది నేను బుక్ చేసిందే ఉందా లేకపోతే అసలు ఏదైనా ఫేకా ఏంటనేది ఒకసారి చూద్దాము. సో ఇక్కడ చూసినట్లయితే ఈ కవర్ మీద మాత్రమే మేబెస్ట్ వైర్లెస్ మైక్ అనేది బ్రాండింగ్ ఉంది. సో బాక్స్ మీద అయితే లేదు. సో జాగ్రత్త ఫ్రెండ్స్, మీరు ఆన్లైన్లో బుక్ చేసేటప్పుడు అమెజాన్ కావచ్చు, ఫ్లిప్కార్ట్ కావచ్చు, సో ఏదైనా ఐటమ్ బుక్ చేసేటప్పుడు మాత్రం జాగ్రత్తగా రివ్యూస్ అన్నీ క్లియర్గా చూసి అయితే మీరు ఒకసారి ఆర్డర్ చేసుకోండి. మనకి ఈ బాక్స్లో అయితే మనకు అక్కడ వైర్లెస్ మైక్స్, 2 కాలర్ మైక్స్ అయితే ఇచ్చారు. సో దాంతోపాటు ఒక కేబుల్, ఛార్జింగ్ కేబుల్, C టైప్ ఛార్జింగ్ కేబుల్ ఇచ్చారు. అలాగే అడాప్టర్ కూడా ఉన్నాయన్నమాట లోన. సో ప్యాకింగ్ అయితే బాగానే ఉన్నాయి. అంటే నేను చూసింది అయితే యాస్టీస్గా ఉంది, కానీ బ్రాండింగ్ ఒకటి మాత్రం వేరేగా ఉందన్నమాట. వేరే బ్రాండింగ్ ఉంది. ఒకసారి అమెజాన్తో అయితే ఒకసారి మాట్లాడడానికి ట్రై చేస్తాను. మరి ప్రోడక్ట్ సేమ్ బ్రాండింగ్ రాలేదు కాబట్టి ఒకసారి అది కస్టమర్ కేర్తో ఒకసారి మాట్లాడి మరి సేమ్ బ్రాండ్ వస్తుందా లేకపోతే రిటర్న్ చేయాలా ఏంటనేది అయితే నేను ఒకసారి అమెజాన్తో నేను కాంటాక్ట్ అవుతాను. సో ఆ ప్రోడక్ట్ ఆల్రెడీ డెలివరీ అయింది కాబట్టి దీనిపైన ఒక రివ్యూ చూసి అంటే ఒకసారి టెస్ట్ చేద్దాం, అంటే వీడియో టెస్టింగ్ కానీ రివ్యూ కానీ ఒకసారి చేద్దామని అయితే నేను అనుకున్నాను. సో అందుకని ఈ వీడియో చేస్తున్నాను. సో మనకి ఇక్కడ వచ్చేసి మంచి ప్యాకింగ్ అయితే బాగానే వచ్చింది. మరి అంటే ఇది చాలా అంటే ఇలాంటి వైర్లెస్ మైక్స్ అయితే సేమ్ బ్రాండింగ్తో అయితే వస్తున్నాయి. K9 అనేది ఈ చైనా ప్రోడక్ట్స్ అయితే మనకి అమెజాన్లో చాలా ఉన్నాయి. సో ఇది మనకి ఛార్జింగ్ కేబుల్. సో ఇవి పక్కన పెట్టేద్దాం. సో ప్రస్తుతానికి అయితే వీటి గురించి మనం డిస్కస్ చేద్దాము. సో వీడియోని అయితే లైక్ చేయండి ఫ్రెండ్స్, కామెంట్ చేయండి, అలాగే షేర్ చేయండి మీ ఫ్రెండ్స్కి. సో మనకి ఇక్కడ వచ్చేసి ఈ ప్రొడక్ట్స్లో మనకి మొత్తం 4 ఐటమ్స్ వచ్చినాయి. అంటే ఓవరాల్గా 5 ఐటమ్స్ వచ్చింది ఛార్జింగ్ కేబుల్తో కూడా. సో ఇదైతే కనెక్టర్ అనమాట, మనకి ఐఫోన్తో మనం కనెక్ట్ చేసుకోవచ్చు ఐఫోన్కి. సో నెక్స్ట్ ఇది వచ్చేసి C టైప్ ట్రాన్స్మిటర్ అనమాట. సో నెక్స్ట్ ఇక్కడ మనకి 2 కాలర్ మైక్స్ అయితే ఇచ్చారు. సో ఈ 2 కాలర్ మైక్స్ ఏంటంటే మనకి ఇద్దరు అంటే ఒకవేళ ఇంటర్వ్యూ టైప్ అలాంటి ఏమన్నా ఉంటే మాత్రం ఇవి మంచిగా యూజ్ అవుతాయి అనమాట. ఇంటర్వ్యూ చేసే వాళ్ళకి అలాగే స్పీకర్కి మనకి ఇదైతే ఈ ప్రోడక్ట్ అయితే కొంచెం బాగా యూజ్ అవుతుంది. సో వెయిట్ అయితే చాలా డెలికేట్గా ఉన్నాయి, అంటే వెయిట్లెస్ అనమాట. కొంచెం జాగ్రత్తగా యూజ్ చేసుకోవాలి ఈ ప్రొడక్ట్స్ని. మీరు వింటున్న వాయిస్ అయితే నేను ఈ మైక్ నుంచి రికార్డ్ చేశాను. సో నాయిస్ క్యాన్సిలేషన్ అయితే యావరేజ్గా ఉంది. సో కొంచెం బెటర్గా ఇస్తే ఇంకా బాగుండేది. సో మనకి లాంగ్లో ఒకసారి చెక్ చేద్దాం. 1 2 3 4 5 6 7 8 9 10 13 14 15 16 17 18 19 20 21 22 23 24 25. ఓ మైక్ 20 మీటర్స్ వెళ్ళాక అయితే అది కొంచెం డిస్టర్బెన్స్ అయితే వస్తుంది అనమాట. 25 మేము ఫీట్స్లో కౌంట్ చేసాము డిస్టెన్స్ని. 27 28 29 30 31 32 33 34 35 36 37 38 39 40. సో ఇంకొకటి వచ్చేసి మనకి జస్ట్ 15 మీటర్స్ 10 మీటర్స్ ఈ మధ్యలో అయితే కొంచెం బాగానే వస్తుంది. ఇది ఫ్రెండ్స్ వీడియో. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.